హాయ్ ఫ్రెండ్స్, ప్రీవియస్ వీడియోలో మనం క్యూబ్ వెలాసిటీ ఫస్ట్ స్టెప్ చూసాం. ఈ వీడియోలో సెకండ్ స్టెప్ చూద్దాం. సెకండ్ స్టెప్ చేసే ముందు మళ్ళీ ఒకసారి ఫస్ట్ స్టెప్ చేద్దాం. ఫస్ట్ స్టెప్ ఏంటి? ఫస్ట్ మనం ఫ్లవర్లో అరేంజ్ చేసి ఫ్లవర్ని ప్లస్లా తీసుకోవాలి. అది ఎలా అంటే, ఫర్ ఎగ్జాంపుల్ ఇప్పుడు మనం ఏ కలర్ కలపాలనుకున్నామో దాని ఆపోజిట్ కలర్ ఫేస్ చేసుకోవాలి. ఇప్పుడు నేను ఇందులో రెడ్ కలపాలనుకుంటున్నా, సో రెడ్ ఆపోజిట్ ఈజ్ ఆరెంజ్. ఆపోజిట్ ఫేస్ చేసుకొని ఈ ఫోర్ పీసెస్ని రెడ్తో ఫిల్ చేయాలి. ఇక్కడ ఆల్రెడీ ఒకటి ఫిల్అప్ అయింది, సో మనం ఇది ట్రై చేద్దాం. టాప్ లేయర్ రొటేట్ చేస్తే మనకు రెడ్ మిడిల్లో వస్తుందో చూద్దాం. లేదు, సో మనం ఇప్పుడు లెఫ్ట్ పీస్ రొటేట్ చేద్దాం. ఇక్కడ వచ్చింది. నా బాటమ్ పీస్ రొటేట్ చేద్దాం. లేదు, ఇక్కడ రాలేదు. సో మనం ఇప్పుడు ఈ టూ పీసెస్ని రెడ్తో ఫిల్ చేయాలి. టాప్ రొటేట్ చేద్దాం. టాప్ రొటేట్ చేస్తే ఇక్కడ వచ్చేసింది. మళ్ళీ బాటంలో చూద్దాం. బాటంలో ఇక్కడ మిడిల్ పీస్ రెడ్ రావాలి. సో మీరు రొటేట్ చేస్తే రావట్లేదు, సో మనం రెడ్ ఎక్కడుందో చూసుకోవాలి. ఇక్కడ ఉంది. సో ఈ రెడ్ ఈ ప్లేస్కి రావచ్చు. ఎలా అంటే చూడండి, సో మనకు కావాల్సిన లెఫ్ట్ సైడ్లోగా, సో దీనికి లెఫ్ట్ నియర్ వచ్చేలా చూసుకోవాలి. రౌండ్ చేశాను. ఇప్పుడు ఇది ఈ బాక్స్ ఈ ప్లేస్లో రావాలంటే ఇది రొటేట్ చేసి టాప్ లెఫ్ట్. ఇప్పుడు ఈజీగా ఫ్లవర్ వచ్చేసింది. ఫ్లవర్ వచ్చాక ఏం చేయాలి? ఈ ఇక్కడ రెడ్ ఎల్లోతో ఉంది, సో మనం మిడిల్ పీస్ ఎల్లో అలా సెట్ చేసుకొని ఆర్ఆర్, సో ఈ పీస్ని 2 times కిందికి రొటేట్ చేయాలి. సో ఇప్పుడు రెడ్ ఎల్లో సెట్ చేసుకుందాం. రైట్, 2 times రొటేట్ చేస్తే రెడ్ పీస్ కిందికి వెళ్ళిపోయింది. మళ్ళీ ఇప్పుడు ఇక్కడ రెడ్ బ్లూతో ఉంది, ఆల్రెడీ ఇక్కడ బ్లూతో ఇంక్లూడ్ అయి ఉంది కాబట్టి రైట్ 2 times రొటేట్ చేద్దాం. మళ్ళీ ఇక్కడ ఏంటి? రెడ్ వైట్, ఆల్రెడీ వైట్తో ఉంది కాబట్టి 2 times చేద్దాం. ఇక్కడ రెడ్ గ్రీన్తో రెడీగా ఉంది. ఒకవేళ లేకపోతే మనం మిడిల్ లేయర్ రొటేట్ చేయడం వల్ల మనకు వస్తుంది. సో రెడ్ గ్రీన్ కలిసింది కాబట్టి రొటేట్ చేస్తున్నాం. సో ఇందాక ఇక్కడ 4 పెటల్లా ఉన్న రెడ్ కిందికి ప్లస్ షేప్లో వస్తాయి, ఎగ్జాక్ట్ ప్లస్లో వస్తాయి. ఇది ఫస్ట్ స్టెప్ చూసాం. ఇప్పుడు ఏంటంటే ఈ ప్లస్ షేప్ నుంచి మనం ఫస్ట్ లేయర్ మొత్తం కలుపుతాం అన్నట్టు. అంటే ఈ 4 pieces అండ్ ది ఫస్ట్ లేయర్ టోటల్ కూడా అరేంజ్ అయిపోద్ది. చూద్దాం ఎలా చేయాలో. సో మనం ప్లస్ చేసాంగా, ఈ ప్లస్ టాప్ ఫేస్ పెట్టుకొని పైన పెట్టేసుకొని ఇలా పైన పెట్టుకొని, సో మనకి ఇక్కడ ఈ 4 partsలో రెడ్ రావాలి. సో ఈ లేయర్లో రెడ్ ఎక్కడెక్కడ ఉందో ఫైండ్ అవుట్ చేసుకోవాలి మనం. సో ఇక్కడ ఒక రెడ్ ఉంది, సో ఈ రెడ్ ఈ ప్లేస్కి రావాలి. ఈజీగా వస్తుంది. బట్ ఇక్కడ మనకు ఆల్రెడీ ఉన్నది డిస్టర్బ్ అవుతుంది. సో అలా కాకుండా ఈ రెడ్ ఇక్కడికి రావాలంటే, అండ్ వన్ మోర్ థింగ్, ఈ రెడ్ అనేది ఈ పార్ట్స్లో ఉండాలో చెక్ చేసుకోవాలంటే, రెడ్ ఇక్కడ వైట్తో ఇంక్లూడ్ అయింది కాబట్టి ఈ బాక్స్ని వైట్ దగ్గర తీసుకెళ్ళాలి. వైట్ అంటే మిడిల్లో ఎక్కడ వైట్ ఉందో అది మొత్తం వైట్తో ఫిల్ చేయాలి, అక్కడ తీసుకెళ్ళాలి. సో ఈ రెడ్ పీస్ని వైట్ దగ్గర తీసుకెళ్దాం. ఇక్కడ వచ్చేది. సో ఈ పీస్ ఇక్కడ రావాలి కరెక్ట్. ఇక్కడ ఎలా వేయాలంటే, సో దీన్ని టాప్ బాటమ్ని రైట్ రొటేట్ చేసి డౌన్ లెఫ్ట్ అప్. సో ఇందాక ఇక్కడ రెడ్ వైట్ బాక్స్ ఇక్కడ పడిపోయింది. మళ్ళీ చేద్దాం. సో ఈ రెడ్ వైట్ ఇక్కడికి రావాలంటే దీన్ని ఏం చేయాలి? ఫస్ట్ రైట్ రొటేట్ చేస్తున్నా, రైట్ డౌన్ లెఫ్ట్ అప్, ఫిక్స్ అయిపోయింది. ఇప్పుడు మళ్ళీ ఈ 3 pieces సెట్ చేయాలి. మళ్ళీ రెడ్ ఎక్కడ ఉందో చూద్దాం. ఇక్కడ ఒక రెడ్ ఉంది. సో ఇక్కడ రెడ్ గ్రీన్తో ఉంది. సో దీన్ని ఏం చేయాలి? గ్రీన్ దగ్గర తీసుకెళ్ళాలి. ఆల్రెడీ ఇక్కడ రెడీగా గ్రీన్ తోటే ఉందిగా, సో ఈ పీస్ ఇక్కడ వేయాలి. సేమ్ ఇందాక చేసినట్టే, బట్ ఇందాక రైట్ సైడ్ చేస్తాం డౌన్ బాటమ్ లేయర్ని, ఇప్పుడు లెఫ్ట్ సైడ్ చేయాలి. సో ఇది ఇక్కడికి రావాలంటే ఏం చేయాలి? ఇది లెఫ్ట్ డౌన్ లెఫ్ట్ రైట్ అప్. సో ఇక్కడ ఫిల్ అయిపోయింది. ఇప్పుడు ఈ 2 boxes ఫిల్ చేయాలి. చూద్దాం అవి ఎక్కడ ఉన్నాయో. ఇక్కడ బాటమ్ లేయర్లో లేవు, అవి ఇక్కడ దీని పక్కనే ఉన్నాయి. సో మనం ఏం చేయాలంటే ఈ పక్కన ఉన్న దాన్ని దీని ప్లేస్ చేంజ్ చేయాలి. అంటే ఈ గ్రీన్ మనకు రెడ్ అనేది ఫేస్లో ఉంది, ఫేస్లో కాకుండా ఈ ప్లేస్లో వచ్చేటట్టు చేసుకోవాలి. చూద్దాం ఎలా చేయాలో. ఇప్పుడు నేను ఏం చేస్తున్నానంటే, ఫేస్ ఉందిగా ఇలా పెట్టేసుకొని, మనకు ఇక్కడ దీని కింద ఉంది కాబట్టి ఇది అరేంజ్ అయ్యే ఛాన్స్ ఉండదు. సో దీన్ని ఫేస్ పైకి రావాలి. ఎప్పుడైనా పైకి రావాలంటే ఇక్కడ సింపుల్ చూడండి, డౌన్ లెఫ్ట్ అప్. సో ఇక్కడ మనకు రెడ్ వచ్చేసింది. ఏం చేయాలి? మళ్ళీ ఈ రెడ్ బ్లూతో ఉంది, సో దీన్ని బ్లూ దగ్గర తీసుకెళ్ళాలి. బ్లూ ఎక్కడుంది?
రైట్. సో ఈ రెడ్ బ్లూ ఇక్కడ వచ్చే ఛాన్స్ ఉంది. సో ఇది ఇక్కడ ఎలా ఫిల్ చేయాలి? లెఫ్ట్లో ఉంది కాబట్టి బాటమ్ లేయర్ని రైట్ డౌన్ లెఫ్ట్ అప్ సెట్ అయిపోయింది. ఇంకొక లేయర్ మిస్ అవుతుంది. ఇది రెడ్ కార్నర్ ఉందో చూద్దాం. లేదు. సో ఇక్కడ కింద ఉంది. సో దీన్ని మనం పైకి తీసుకురావాలి. ఇప్పుడు దీన్ని పైకి తీసుకురావాలి. సో ఇప్పుడు పైకి వచ్చింది. ఈ రెడ్ని ఈ ప్లేస్లో ఫిక్స్ చేయాలి. సింపుల్. ఇక్కడ రెడ్ వైట్తో ఉందిగా. సో ఈ వైట్ ప్లేస్ ఇదే. లెఫ్ట్ రొటేట్ చేసి డౌన్ రైట్ అప్. మళ్ళీ సేమ్ ప్రాసెస్తో ఇది ఇక్కడ ఫిల్ చేయాలి. రైట్ డౌన్ లెఫ్ట్ అప్. సో ఫస్ట్ రెడ్ మొత్తం ఫిల్ అయిపోయింది. అండ్ రెడ్తో పాటు మీరు చూస్తే ఇక్కడ మనకు మిడిల్ వైట్తో సెట్ అయింది. బ్లూస్ బ్లూ, ఎల్లోస్ ఎల్లో. సో టోటల్ ఫస్ట్ లేయర్ మొత్తం అరేంజ్ అయింది అయిపోయినట్టు. సో సెకండ్ స్టెప్ ప్రాక్టీస్ చేయండి. ఏమైనా డౌట్స్ ఉంటే కమెంట్ చేయండి.